왜 여기 자꾸 그 따라가냐? 어디 안 날려보니까 자꾸 와리가 보이더라고. 그래서 바람이 들어가면서 그러 그래서 날리기 힘들었어. 그래도 끝은 날렸잖아. 끝에 좀 잠깐 날렸는데 그래도 그냥 반원을 그리면서 바람 불었기 때문에. 다 됐습니다. 또 이건 거의 기름이 없고 또 있어도 거의 제거된 앞다리살 전지. 이건 다이어트 할 때 좀 도망이 됐는데 그래서 손 잡아도 돼. 이렇게 해서 거의 탁구공 정도의 크기입니다. 크기 면적. 그래서 지금 여기서 바로 이 나무들이 지금 2, 3년생들이에요. 그래서 처음에 지금 이렇게 빨리 열릴 거 생각 안 하고 제가 이거 한 5년 정도, 5, 6년이면 이게 밤 좀 딸 거라 그랬는데 본의 아니게 거짓말하게 됐어요. 사실은 저도 그렇게 생각했는데 이거 2, 3년이면 답니다. 그러니까 접종해서 2년 후면 답니다. 접목 2년, 2년에서 2년. 그러면 처음에 이제 꺾어지부터 시작하면 3년에서 4년을 얘기하는 겁니다. 어떻게 형태로 있냐. 이것이 파랗게 보이지만은, 그러니까 이제 녹색으로 보이지만은 이렇게 갈라져 있습니다. 갈라진 거는 바로, 또 갈라지지 않은 것도 이미 지금 다 익었어요. 그리고 다 갈라졌죠, 이렇게. 상당히 껍질 두껍습니다. 근데 밤이 워낙 크니까, 이거 여기 떨어졌겠다. 여기도, 버려졌는데, 아직 있다. 보이죠? 이렇게. 보이죠? 상당히 큽니다. 탁구공 정도 크기라고 보시면 됩니다. 이렇게 되기 때문에 얘들이 벌레가 쌀벌레 비슷한 거 있잖아요. 그런 종류들이 이제
있는 거고 밤벌레라고. 밤벌레가 두 가지인데 또 밤나방 또 있고요. 그래서 그 두 개가 좀 대등 애들인데 얘들이 여기다 떨어지다 그랬다. 이게 비었다는 건 밑에 보면 있다는 거거든. 저기 보일지 모르겠는데 저것도. 그래서 지금 이거 이렇게 이거 가는데 어딨어? 보이나? 밑에 거고 이쪽에 오른쪽에 있나? 저기. 이렇게 보입니다. 좀 이거 여기 밑에도 찾아봐. 여기 바로 여기 떨어진 적 있는 거 봐서는 여기 많이 떨어진 것 같아. 여기 다 주워가. 여기 다 주워가. 바로 여기가 떨어진 껍질. 여기 저거 봐. 오늘 보이죠 껍질. 그럼 바로 밑에 떨어져 있어. 지금 이렇게 벌어지고 막 떨어집니다.